ก้อยลองบ่ ฮะ เออ เป็นไง เพิ่งวันที่พ่อ ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมีพานเทื่อน แล้วก็ช่องอีสานบ้านข้อยเองพี่น้องผม เฮาสิมาพบมาพ้อกันคลิปนี้กับพานเทื่อน อาจสิเป็นคลิปสุดท้ายของฤดูกาลหล้านี้เนาะพี่น้องเนาะ เพราะว่าพานเทื่อนสิไปเฮ็ดงานแล้ว เดี๋ยวเขามื้ออื่นเกี่ยวข้าวเกี่ยวน้ำแล้วเรียบร้อย พานเทื่อนก็สิได้เตรียมตัวไปเฮ็ดงานเฮ็ดการ เฮาต้องมาพบมาพ้อกันก่อนเนาะพี่น้องเนาะ พานเทื่อนได้เมนูหยังมื้อนี้ นี่ปลาคอ ลาบลอยปลาคอเลยมัน ลาบลอยปลาคอเลยว่าซั่นพี่น้องผม มันสิเป็นแนวใด เดี๋ยวเฮายังมาเบิ่งกัน ลาบลอยปลาคอว่าซั่นพี่น้อง สดๆ ได้มาจากบ่อโจโกพี่น้องผม เป็นเมนูที่รู้สึกว่าสิ ตั้งแต่เฮ็ดคลิปมานี่ เป็นเมนู เป็นเทื่อแรกที่เฮ็ดในช่องเนาะพี่น้องเนาะ รู้สึกว่าสิเป็นเทื่อแรกเนาะพานเทื่อน เพราะว่า แม่น แม่น ครับ เพราะว่าปกติมี เฮาบ่ค่อยเฮ็ดปลากัน ไปเน้นหมูเห็ดเป็ดไก่กันซะส่วนมาก บาดนี้มาเจอปลาคอใหญ่พี่น้องผม อันนี้ไปใส่เบ็ดบ่อโจโกมื้อคืนแม่นบ่ครับ แม่น ไปใส่เบ็ดมาเด้อ พานเทื่อนไปใส่เบ็ดมาพี่น้องเอ้ย เดี๋ยวขอให้พานเทื่อนแล่เอาเนื้อมันก่อนพี่น้อง ให้พานเทื่อนแล่เอาเนื้อก่อนเนาะพี่น้องเนาะ เนื้อปลาคอดีๆ ซอย แล้วมาก้อยลองสู่กันกินแซ่บๆ พี่น้องผม คักโพดแล้ว ครับผม เดี๋ยวขอให้พานเทื่อนชำแหละอีหยังเรียบร้อยแล้วก่อนเนาะพี่น้องเนาะ เดี๋ยวเฮาจั่งตัดภาพกลับมาใหม่พี่น้องผม ครับผม เฮาสิซอยเด้พี่น้องบาดนี้ อันใดพอต้มเฮาก็สิต้ม อันใดพอก้อยเฮาก็สิก้อย เป็นเมนูสุดแซ่บอีกเมนูหนึ่งที่บ่าวมีบ่ได้กินโดนแล้วเนาะพี่น้องเนาะ เฮาคาเฮ็ดอีหยังอยู่หื้อพานเทื่อน คือบ่คิดพ้อเมนูนี้ ได้ปลามา โอ้ อ๋อ มันบ่มีตู้เย็นนี่เลยบ่ โอ้ มันบ่มีบักสากมองแนวนี้เนาะพี่น้องเนาะ แม่น ขอตั้งชื่อคลิปตรูดกินกันดากขาดคลิปนี้ว่าก้อยลอยบักสากมองเนาะพี่น้องผม พิถีพิถันพร้อมที่พี่น้องพานเทื่อน สังเกตการเฮ็ดแนวอยากแนวกินพานเทื่อนนี่ ถ้าบ่พิถีพิถัน คือว่าบ่สดจริง บ่ไอ้นี่จริง มื้ออื่น มื้ออื่น เฮ็ดเวียกก็ได้ เอ้า ก็จั่งว่า บ่ได้ว่าอิหยังเด้ ซอยเป็นตอนหน่อยๆ พี่น้องผม ตอนหน่อยๆ ทอข้อมือเนาะพี่น้องเนาะ บาดเฮาก็สิไปลวนน้ำร้อนพี่น้อง เอ้ย บ่แม่นลวนน้ำร้อน ใส่น้ำร้อนลวก ต้มแล้วใส่น้ำร้อนลวกเนาะพี่น้องผม ก้างมันเฮาบ่ต้องออก ครับ ก้าง ปราศจากก้างพร้อมพี่น้อง ให้ก็นักแล่ปลาอันดับหนึ่งของประเทศพุ้นเด้เดี๋ยวนี้ ซำนี้ก็บ่โทษแล้วเนาะ โอ้ย สุดยอดครับผม สุดยอดครับ มันมีก้างบ่ เนื้อล้วนๆ เนื้อล้วนๆ บ่มีก้างปนเด้อพี่น้องเด้อ เนื้อล้วนๆ บ่มีก้างปน บัดทีนี้หม่องหัวมันนี่เฮาก็สิต้มใส่ผักขมพี่น้อง ติดเนื้อเขาเอิ้นว่าหัวพุงไข่พุ้นละ ไป โพน สุดยอดพี่น้อง สุดยอด เป็นหยังคือต้องบีบบักนาวพานเทื่อน มันจั่งแข็งดี โอ้ โอ้ แข็งเด้ เฮ็ดที่เฮาบีบบักนาวใส่นี่ คือให้มันแข็ง แม่น ใส่เกลือพร้อมแม่นบ่ แม่น เฮาก็ไปลวก อย่าบอกเด้อว่าก้อยดิบสู่บ่าวมีกิน บ่นะ คนเดียวน้ำฮ้อน โอ้ เพิ่นต้มน้ำไว้พร้อมพี่น้อง เป็นเมนูที่แรกบ่าวมีคิดว่าสิเป็นชั่วโมงพุ้นเด้เมนูนี่ บ่แม่น บัดนี้แท้เมนูนี่ใช้เวลาบ่เกิน 10 นาทีพี่น้อง ได้กินแน่นอน ใช้เวลาบ่เกิน 10 นาทีเนาะพี่น้องเนาะ จั่งใดต่อบาดนี้พี่น้อง น้ำมันเอาลง ต้องตามติดพี่น้องผม ตามติดขอบเวทีเลยทีเดียวเชียวล่ะพี่น้อง เฮาสิโตนน้ำฮ้อน เฮาสิโตนน้ำฮ้อนพี่น้องผม โอ้ย ขาวอาปากพี่น้องเอ้ย เอายกไปเลย บ่มี ฮะ บ่ต้องให้ผู้ใดติได้แม่นบ่ครับ พรานทื่อ บ่เนาะ บ่ต้องให้ผู้ใดติได้ว่ากินดิบจั่งซั่นจั่งซี้ พยาธิจั่งซั่นจั่งซี้ พี่น้องผม เอาให้สุกกันไปเลยทีเดียวเชียวล่ะพี่น้องผม มื้ออื่นเอาซี้นหรือเอาหยังดีเนาะ พรานทื่อนี่ ง่าย ก่อนลงเกี่ยว แต่เก่าพ่อใหญ่จันเชียน บิดเลียน ลาวพากินซี้นเด้ล่ะ พรานทื่อ แข็งดีบ่ แข็งดีครับ แข็งดี เอาสุกเลยเด้ สุกบ่คันปานนั้น โอ้ คันแบบนี้นี่ บ่เอิ้นว่าสุก สิเอิ้นว่าหยังพี่น้อง สุกแน่นอนเนาะพี่น้องเนาะ นี่แหละครับพี่น้อง ก้อยลองปลาคอสดๆ ตัวใหญ่ๆ กันไปเลยทีเดียวเชียวล่ะ เอาว่าปานนั้น เอาแล้วครับ ฮะ เอาแล้ว เอาแล้ว พรานทื่อ เดี๋ยวอีกหน่อยก่อน สิไปเฮ็ดงานแล้วพี่น้องผม เฮาก็ต้องอยู่กับพรานทื่อ เดี๋ยวช่วงต่อไปหนุ่มไผสิมารับงานต่อ โอ้ย ก็ดูโพดดึก เดี๋ยวน้องไผก็สิมารับพรานงานต่อเหมือนเดิมคือเก่าล่ะพี่น้องเลย น้ำฮ้อนๆ เดือดๆ โตนน้ำฮ้อนลงไป บ่มีกลิ่นคาวพอเม็ดพี่น้องผม มีแต่กลิ่นปลา กลิ่นแบบกลิ่นซี้นปลาสุกน่ะนะ ครับผม เจ๊รัชนีเฮาก็ได้ชำแหละปลาตัวใหญ่ แล้วก็มีตัวน้อยมาเพิ่มอีกตัวหนึ่งเนาะพี่น้องเนาะ เพื่อความอิ่มหนำสำราญของพี่ของน้องเฮานี่แหละพี่น้องผม เฮ็ดตัวเดียวบ่ได้ว่าซั่น เจ๊รัชนีว่ากันมาทีเดียวเชียวล่ะพี่น้องผม เดี๋ยวต้มแซ่บๆ สู่กินพี่น้องเลย ครับพี่น้องผม ต้มอีกเมนูหนึ่ง น้ำเดือดบักคักแล้วพี่น้อง ขออนุญาตเด้อพี่น้องเด้อ ทางไกลทางไกล ในประเทศต่างประเทศ ในจังหวัดต่างจังหวัด มาอยากมากินมาแซ่บมาร่วมกันพี่น้อง พรานทื่อให้ซิมก่อน ห่วย มันก็แซ่บตัวละพรานทื่อ ห่วย แบบนี้จ้ำแจ่วซื่อๆ เข้าเบิดกล่องพุ้นเด้นี่ ปรุงแล้วบ่ พร้อมสิปรุง พร้อมสิปรุง อันนี้ใส่ข่าหัวสิงไคแล้วเด้นี่ มาเอาลงเด้อ คันสิเอาลง มันเฮ็ดหยังเด่นนะ อันนี้อีหยังครับนี่ ข่า หึ ข่า เฮ้ย ใส่ข่าพร้อมบ่ โอ้ คักเนาะ เป็นคลิปกินรัวๆ ล่ะพี่น้องผม เฮ็ดหยังก็ยาก นกเอี้ยงก็ผิด ปล่อยพรานทื่อฟังพรานทื่อหัวขวนว่าซั่น แม่นนกเอี้ยง แม่นให้ซื่อๆ ก็บ่เอาพะนะ เออ เอาไว้เดี๋ยวนี้ จักเดี๋ยว ยายจูเอาไปไว้แล้ว แก่ตัวนี้ หอมใส่เข้าไป โอ้ย ลงกันเข้าไป ส้มนี่เห็นไหม ส้มบักนาวเท่านั้นแล้ว อุ้ย บักเวอร์ อุ้ย บักเวอร์ก็มีพี่น้อง บ่อนส้มบ่หั่น บ่ดิ แม่นบ่ ครับ บ่ทันส้ม บ่ทันส้ม ซอยผักเรียบร้อยพี่น้องผม ซอยผักกันเรียบร้อยเนาะพี่น้องเนาะ ส้มเดี๋ยวเฮาสิใส่ส้มชนิดนี้พี่น้อง เฮาสิใส่ส้มชนิดนี้เนาะพี่น้องเนาะ ซึ่งเป็นบักเวอร์ ภาษากลางเอิ้นหยัง เจ๊รัชนีเฮา เวอร์ตัว มะเวอร์ อ่ะ คันผู้ใดฮู้ก็บอกแหน่เด้อพี่น้องเด้อ ว่าภาษากลางบักอันนี้เขาเอิ้นอีหยังพี่น้องนี่ เออ บักอันนี้เขาเอิ้นอีหยังกัน นี่เอาไปซอยใส่ต้มเบิดแล้วตะไคร้ ใส่ตะไคร้นำว่าซั่นพี่น้อง สูตรนี้มันต้อง โอ้ นี่ นี่เครื่องปรุงพี่น้องผม เครื่องปรุงเด้อพี่น้องเด้อ นี่ น้ำซุป นี่น้ำซุป น้ำซุปบ่ใส่บ่ ใส่ตัว โอ้ น้ำซุปพี่น้องผม น้ำซุปที่เฮาโตนน้ำฮ้อนของปลาเนาะพี่น้องเนาะ พานทื่อว่าใส่น้ำก้อยลองเป็นแนวนี้นี่เอง ก้อยเลย ก้อยเลย พานทื่อแนว พริกใส่เล็กน้อยเนาะ อ๋อ แม่นบ่ อันส่วนอันนี้ของเจ๊รัชนีเด้ บ่พอใส่หรอก เกิดว่าน้ำบก โอ้ ต้มหัวพุงไข่ปลาค่อใหญ่พี่น้องผม สุดๆ กันไปเลยทีเดียวล่ะ ต้มปลาเฮาบาดเนี่ย เอาพี่น้องผม พานทื่อเฮาก็ได้ซอยมะเวอร์ละไปแล้วเนาะพี่น้องเนาะ บ้า ต้นน้ำฮ้อน น้ำจวดจวดพี่น้องเอ้ย ขั่วเข้าไป โอ้ เพิ่นสิปรุงน้ำก่อน เดี๋ยวเฮาต้องทายตรงน้ำซุปพี่น้องผม ทายตรงน้ำซุป โฟกัสอยู่ที่น้ำซุปเด้อพี่น้องเด้อ บักพริกลงไป ผงนัวลงไป หอมพี่น้อง ส่ำนี้ก็หอมแล้ว น้ำปลาลงไปเนาะ ครับ ดากบ่าวมีละขาดแล้วขาดอีกพี่น้องเอ้ย ตามติดชีวิตพานทื่อนี่ มีแต่ได้กับได้พี่น้องเอ้ย เออ เอามา เอามา โอ้ โอ้ ใส่พริกอีกวะ เพิ่มสีสันอีก เพิ่มสีสัน เป็นจังใดหั่นครูบา บ่ปานใด บ่ปานใด คำว่าบ่ปานใด หมายถึงเฮาต้องฮีดลงไปอีกจักหน่อยด้วยน้ำปลา พอเด้ พอแล้วว่าซั่นพี่น้อง อีหยังอันนี้ อีหยัง หม้อหยัง โอ้ย อ๋อ โอ้ เดี๋ยว พานทื่อสิเฮ็ดอีหยังให้เบิ่งอีก สิเล่นกลอีหยังให้เบิ่งอีก เอ้า เนื้อปลาเพิ่นบ่ลง บ่าวมีคือว่าสิเอาไปตดลงนำกัน บ่แม่นพี่น้อง บ่ดี สิเอาส่ำกินแล้วก็คนบ่ แม่น ซุ่มเหลือเอา โอ้ ตักราดเลยพี่น้อง ได้กะ ซิมซิ โอ้ ซิมเบิ่งดูเจ๊รัชนี เอาโลด ชิมโลด หัว โอ้ย เป็นเยี่ยงบุญ เป็นบุญ เป็นบุญปากบ่าวมีคักเด้อพี่น้องเอ้ย ลูกโดดมี เทิงต้มเทิงก้อยลองพี่น้องเอ้ย มากินนำกันแซ่บนัวพี่น้องผม มา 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 พี่น้องทุกผู้ทุกคน บ่าวมีเชิญชวนเนาะครับเนาะ จากช่องอีสานบ้านข่อยเองพี่น้อง แซ่บบ่ โอ้ ต้มรัชนีอย่าให้น้อยหน้าเด้อแนวนี้ ต้มรัชนีอย่าให้น้อยหน้าครับ เจ๊รัชนีเอ้ย สุดยอดพี่น้องผม สุดยอดที่สุดในโลกเท่าที่กินมาแล้ว ก้อยลองปลาค่อนี่ ส่วนต้มปลาข่อ ถ้าเบิ่งเจ๊รัชนีบอกว่าบ่น้อยหน้ากันก็แล้วกันพี่น้อง บ่ให้น้อยหน้าก็แล้วกันว่าซั่น โอ้ย เดี๋ยว ผักอีหยังเจ๊รัชนี ผักขมพี่น้องผม โอ้ย ผักขมอ่อนๆ คันบ่แซ่บก็สิบ่ป่วยตายซะบ่พี่น้องเอ้ย คันบ่แซ่บก็สิบ่ป่วยตายซะบ่พี่น้อง ก็มาแต่อ่อนซ้อนคักแท้ ใส่ผักหอมแล้ว มา บ่าวมีสิพามาโฟกัสอยู่กับอันนี้ล่ะทีนี้ ผักขมเฮาบ่ใส่ทีนี้บ่ ไก่ปรุงจั่งใส่ โอ้ย มันสุกแล้วนั่นเด้ครับ กุ่นน่ะ เดี๋ยวเบิ่งเจ๊รัชนีครับ ถึงแต่เปิดช่องมามีครั้งนี้ล่ะ เพิ่นยอมเฮ็ดหยังกินให้เบิ่ง เออ โอ้ เป็นตาแซ่บเว้ย โอ้ แต่ว่าก้อยพานเธอนี่เจ๊รัชนีเอ้ย บอกโลดแชมป์โลก บู๊ย ตัก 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 ไอ้ ขึ้นมาโซ่พี่โซ่น้องเฮากันนะ บู๊ย พี่น้องเอ้ย หัวปลาข่อใหญ่ สิให้ซิมเลยบ่ บ่ เอาซิม เจ๊รัชนีนี่ขี้เหนียวเว้ยพี่น้อง พานเธอให้บ่าวมีซิมซีนมันเด้ บัดเบิ่งแหน่ คนกับผู้ดี ผู้ดี ซิมแก้มมันก็ได้ สันตักมันก็ได้ คนกับผู้ดี ผู้ดีให้ซิมแต่น้ำเปล่าบัดนี้ ซิมแต่น้ำซะก่อน เดี๋ยวให้ซิมก่อน สิใส่นัวอีกจักหน่อยบ่เหรอ แต่ว่าความขมนี่เดี๋ยวถ่าจักหน่อย ใส่นัว ครับ ใส่นัวอีกจักหน่อยเนี่ยเป็นหยัง ที่สำคัญพี่น้องผม ต้มปลาหม้อนี่ที่สำคัญเลยคือบ่มีกลิ่นคาวแม้แต่นิดเดียวพี่น้อง นี่ละหม่องมันเด็ด บ่คาวเลย ได้แต่กลิ่นสมุนไพรกับกลิ่นเนื้อปลาสดๆ พี่น้องผม หอมไปทั่วทีปทั่วแดน อ่ะ เฮาเติมความนัวลงไปแล้วเด้อพี่น้องเด้อ เติมความนัวลงไปแล้ว เอา สิให้ซิมแก้มมัน โอ้ สิซิมแก้มมันพะท่านพี่น้อง ตักยากหลาย บ่เป็นหยังครับ บ่เป็นหยัง บ่เป็นหยัง แก้ม เจ๊รัชนีให้ซิมอีหลีพี่น้อง ขอบคุณครับ โอ้ย คันบ่แย่ก็บ่ได้ซิมพี่น้องเลย ตำแม่นโพดแม่นเหลีย หยิบมาพี่น้องผม ของเขาบ่ต้องพายมาเด้อพี่น้องเด้อ เฮานึ่งเผื่อกันแล้ว นี่ แซ่บแล้วบ่ นัวไป สุดยอด นัวขม ผักขมอ่อน แล้วก็ได้ความนัวความใดจากเกลือ ปลาแดกนิดหน่อย น้ำปลาชูรสพี่น้องเอ้ย แต่มันดีครับ สุดยอดพี่น้อง เอาลงไปอีกจักหน่อยจ้ะ ลงอีกจักหน่อย เอา ไปให้คุณแม่มะลิทอง คือสิเจริญอาหารคักอยู่ดอกพี่น้องผม คันปานนี่ เอาละบ่ เอาแล้ว สวัสดีค่ะ ฝากกดไลค์ กดแชร์ คือตาฮักแท้น้องปายเฮานี่ กด น้องสามปอ Subscribe ด้วยนะคะ วุ้ย เป็นจังไดพี่น้อง น้องสามปอ ที่เด็ด ที่เด็ดนี่อยู่นี่เด้นี่ ที่เด็ด เอา น้องสามปอเฮาสิเฮ็ดอีหยังกินโชว์ดู มาม่าเกาหลีค่ะ มาม่าเกาหลีว่าซั่นพี่น้องผม เอา สิต้มมาม่าเกาหลี เอา มีอีหยังล่ะเจ๊รัชนี ตักแล้วต้มแล้ว มาพี่น้องผม เอา ก็สิได้อำลาพาจากกันไป แต่เพียงส่ำนี้เนาะพี่น้องเนาะ ผิดพลาดประการใดบ่าวมีขอโทษขออภัยหลายๆ พี่น้องผม ต้มปลาฮ้อนๆ ก็บ่ได้กินให้เบิ่งก็อย่าสิว่ากันต่อพี่น้อง เดี๋ยวเฮาก็หาสู่กันกินคือเก่าล่ะพี่น้องผม เชิญชวนพี่น้องมา ทุกผู้ทุกท่านเด้อพี่น้องเด้อ เอา พ้อกันคลิปหน้าครับพี่น้องผม โอ้ย อันนี้อดบ่ได้ เอาอีกจักคำซะก่อนดอกพานเธอเอ้ย ใจสิขาด โอ้ มันบ่แม่นแซ่บธรรมดาเด้ เจ๊รัชนี ข้อยอยากให้เอาเด้พี่น้องเอ้ย แซ่บ แซ่บหลาย มาพี่น้อง พ้อกันคลิปหน้าครับผม เอา เอาไปฝุ่น บ่ เอา ก่อนสิปิดคลิปแถมท้ายพี่น้อง นี่เป็นจั่งใดพี่น้อง พุงปลา พุงปลาค่อใหญ่ เอ้ย อย่าถิ่มอย่าปะอย่าละอย่าล้างกันเด้อพี่น้องเด้อ กับช่องน้อยๆของเฮาอีสานบ้านข้อยเองพี่น้องผม คันบ่มีพี่น้องเฮาก็เดินไปบ่ได้คือกันล่ะพี่น้องผม อาศัยพี่อาศัยน้องสมาชิกเฮาทุกท่านล่ะพี่น้องผม เป็นตาเบิ่งแหน่บ่เป็นตาเบิ่งแหน่ก็ฝากไว้ในอ้อมอกอ้อมใจเด้อพี่น้องเด้อ ขอบคุณครับ สวัสดีครับพี่น้องเอ้ย